သာသနာတော်နှစ်2564နှစ်ကောဇာတက္ကရာ1382ခုနှစ်နတော်လာပြီကျော်12ရက်2021ခုနှစ်ဇန်နဝါရီလ10ရက်တနင်္ဂနွေနေ့ရန်ကုန်မြို့ဦးဝင်းတော်သိန်းစိုးသာသမီမြေမြစ်မိသားစုနဲ့စင်ကာပူနိုင်ငံဦးအောင်တန်းကြီးဒေါက်တာခင်ခင်ဝင်းမိသားစုတို့ဤဓမ္မပူဇာအထုဓမ္မသဖြင့်ခန္ဓာ၌ဟောကြားအပ်တော်မကျမ်းမာသူများနှလုံးသွင်းရန်တရားလောကမှာတရားထုတ်တယ်ဆိုတာအချိန်နဲ့အခါနဲ့ဆေးရိုက်တဲ့ဝါသနာနဲ့ကိုင်းကြည့်အောင်ဘုရားဗျာကကမ္မထာအမျိုးမျိုးကိုဟောကြားခဲ့တာလူတွေယောဂကုတဲ့ဆေးတောင်မှာပဲအမျိုးမျိုးဖော်ဆကြရတာဖြစ်တယ်တမျိုးတည်းမဟုတ်ဘူးအဲ့တော့မြတ်စွာဘုရားတရားတော်မှာလည်းပဲသမထဝိပဿနာတရားလို့အချုပ်အားဖြင့်ပြောဆိုတယ်ပဲသမထတရားဝိပဿနာတရားအမျိုးမျိုးရှိတဲ့ထင်မယ်ကိုယ်ဆိုင်နဲ့ကိုင်းကြည့်တဲ့နှလုံးသွင်းတရားဟာအရေးကြီးတယ်ပေါ့နော်ကိုယ်ဆိုင်နဲ့ကိုင်းကြည့်တဲ့နှလုံးသွင်းတရားကိုနှလုံးသွင်းမှယောဂနဲ့စိတ်တက်အောင်ပေးစွာဖြစ်ပေါ်နေတဲ့စိတ်ရဲ့အခြေအနေတွေဟာပြောင်းလဲပြီးတော့ကောင်းတဲ့အခြေအနေတစ်ခုရနိုင်တယ်။ဒါကြောင့်မို့သမာအဖြစ်တရားထုတ်တယ်တရားထုတ်တယ်ဆိုတာတမျိုးတည်းထုတ်နေရတာမဟုတ်ဘူး။တော့ကမှအာယုန်နေရအမျိုးမျိုးရှိသည့်အတွက်ကြောင့်ကိုယ်မှာကိုယ်စိတ်အခြေအနေမှာဘယ်လိုအာယုန်နေနဲ့ကျုံတွေ့ပြီဘလို့ပတ်ဝန်းကျင်နဲ့ရှိနေတယ်ဆိုတဲ့အပေါ်မှာစဉ်းကျင်သုံးသပ်ပြီးတော့ဘာတရားနှလုံးသွင်းရမလဲဆိုတာမျိုးမြတ်စွာဘုရားခွဲခြားပြီးတော့ဟောထားတာရှိတယ်အချို့အပြင်ပြောလိုက်လို့ရှိရင်မြတ်စွာဘုရားဟောထားတာကမ္မထာန်40ကမ္မထာန်40ဆိုတာကမ္မထာထုတ်တဲ့အခါမှာအာယုံပြုရမယ်ကမ္မထာရဲ့အာယုံအကြောင်းအရာ40လို့ဆိုလို့ရပေါ့နော်အဲ့ထက်မှနေမယ်ဆင်ပွဲသွားတာတွေဆင်ပွားသွားတဲ့ဟာတွေရှိသေးတယ်ပေါ့ဆေးတောက်တဲ့အခါမှာကိုယ်ယောဂနဲ့ကိုင်းညီတဲ့ဆေးရှိတယ်လို့အထွေထွေယောဂပြောင်းနိုင်တဲ့ဆေးမျိုးလည်းရှိတာပဲ။ဟောကမ္မထာဆိုတာလည်းပဲအဲ့တိုင်းပဲ။ကိုယ်မှာဖြစ်နေတဲ့အခြေအနေတစ်ခုပေါ်မှာကုစားရတဲ့နှလုံးသွင်းနေရပဲဖြစ်တယ်။ကိုယ်မှာဖြစ်ပေါ်နေတဲ့အခြေအနေတစ်ခုကိုစဉ်းကျင်သုံးသပ်ပြီးအဲ့ဒီအခြေအနေနဲ့ကိုက်ကြည့်တဲ့နှလုံးသွင်းမျိုးကိုနှလုံးသွင်းရမှာ။အလုံးခြုံကြည့်လိုက်တဲ့အခါကျတော့ကမ္မထာထုတ်တယ်ဆိုတာယောနိသောမနတိကာရတဲ့မှာအကျုံးဝင်နေပေါ့ wise attention လို့ဆိုတဲ့အသိဉာဏ်နဲ့စဉ်ဉဏ်သုံးသပ်မှုတစ်ခုပါပဲအဲစဉ်ဉဏ်သုံးသပ်တဲ့အခါမှာကိုယ်မှာကိုယ်စိတ်ထဲမှာဖြစ်ပေါ်နေတဲ့အခြေအနေနဲ့ကိုက်ကြည့်တဲ့ဟာကိုပို့ပြီးတော့နှလုံးသွင်းရင်ပို့ပြီးတော့အဲ့ဒီဖြစ်ပေါ်နေတဲ့မကောင်းတဲ့စိတ်အခြေအနေတခုကိုပျောက်စေပြီးတော့ကောင်းတဲ့စိတ်အခြေအနေတခုကိုဖြစ်ပေါ်စေနိုင်တယ်။အဒီမှာမကျမ်းမာသူများနှလုံးသွင်းရတရားစွာရသဗျာကိုယ်တိုင်ကအခြေအနေရဟောထားခဲ့တဲ့တရားတွေပဲအခြေအနေနဲ့ကိုက်ညီအောင်ဟုတ်တယ်တရားအဲ့တော့
Pak Mahora Rahu Sure, Tito dan Yesa. Yesa biaha, Wisi Dai, Widali Miu, Kudagara Tau, Ala Chau Dai Ku, Shau Shini Re Kai Ma. Tebaring Keau Nye Lu Sure, Kemudian Nalong Dwi Nye, Diasi Nye Nye, Ni Ka Ma. Terbejing warung ama, tuari kayaun ni thay bijak kah. Kudangra dala caw ne ma, salut hari, macam amare jahani ni re kila na dala halu korre sausir. Macam amare jahani ha, re kila na dala sura saure mat, toya pira trendu ni cah. Terwarai, terwarai. Siapa najis si ni tu si? Kana najis si ni tu si? Macam mamu surah, pilih ada. Nasib saya korai nama macam mana ya kan? Macam mamu pilih. Eh lu macam mamu si boleh ni dek bukuri. Sembilan yang dek kila natala. Macam mana bukuri ni thay ne sah. Chong Sao Ma, Yaswabhya, Kila Nare Si Chwa Dware Re. Alu Chwa Dware Khama, Shihandava, Machama Mapshita, Adoli Le Aane Ne Re, Shihandava. Machama Mapshita, Yari Do Yuhliyo Ne Re, Shihandava, Chong Biu Piro. Yaswabhyaka, Aduruwa laipala re, Yahaniyo, Gilana Yahaniyo, Alongu, Dikamathangu Phogera website. Dajamo Dikamathangu, Majama Dumya Nalongduinya Deyalu, Matna Jayama. Majama Musura, Luha Sintavra Jama Nijara Mahu, Majama Rekha Shri. Shri, Bediyamyu Nalongduinya Dele, Nalong tu yang perlu jodoh yang mesti dilihat surau. Jadi apa yang senyap di dia mah hotel asyik. Eh mah, jadi apa yang sehari itu hora. Tiada orang turun lebe. Yang kencing beku beku. Thobalan Kila Naka Pinsa Dhamma Na Vizahandi. So, Lord, I say, Majjama Lu Ena Yoba Nire Bidhi Yehangu Vepshipshi Hari Nalongtayami Deya Ngāp Yo Tu Nalongtay Nime Soye Tidiyang ngam yogo tu lalwa mathavu solo shi yin. Sintatai nalongduin nipen solo shi yin. Tati dam bandi genka. Ti jyo jesu gu myolin yare. Ti kamathang ngam yogo miyaswabhya di ma. Kamathang sura. Nalongduin mu chelle di bo. Nalongduin mu ayo ni. Miyaswabhya pira. Eri ngam yogu, nalong tuye me suru shi yin. Phobhyare jo chesigu, miyolin nai ne. Parang suro, nasira diwa, adwa nang kaya, nadawon, siddhong imodi, binyang imodi, teji wa dami diyan binyang disi katwa, upadam bisa wihreti. Echo miyolai dhaka, Jangan apa sih foto, mula ni naik ni lu solu rete. Titi yang dalam tu yang gu, titi yang gu. Bajang apa sih ni rete mas, sesama bajang dalam tu ni mesuhin. Titi yang ni ka, tu gu. Jangan dalam ni masuhin ni de. Ado ada yang ni kau biro. Ado akennye, rendeh rendeh fu.
ยังมองบัวมาเว้ยกูเรียนดีสิบีพี่สาวเนี่ยนี่ทำอยู่ยาวชิ่นไหนเนี่ยสรุปแล้วที่งานอยู่นั่นลงตัวนู้นสิฉันน่ะเส้นที่ของฉันไหนเนี่ยรู้เปล่าล่ะมาจำมาพี่นี่เรื่องใช่ไหมถ้ากูอายุสุดท้ายนั่นลงตัวเองมาจ้างเอง กี่ล้านตัวเลยกี่ล้านตัวเลยยังหน้าพี่กูมีอะไรรู้ต้องยังไหนเนี่ยแต่ว่าพี่เบี้ยเนาะกับเรื่องนั่งลงด้วยนั่งลงด้วยรู้เบี้ยจะเลยบ้านนั่งลงด้วยยังมาเลยไปหาอุศรุระเลยส์ยังสบยังก็ตุนี่อันนั้นดูหอดหานะกับเรื่องนี้มีวิวชีวิตเราหนีไม่ก่อนเดี๋ยวมันจะมีสุรุษีไปรู้ที่ยามอยู่นั่งลงด้วยยังมาเลย เอริมันยังสบยังงามอยู่ทุกอย่างท่านอีจ่าเป็นคุยเป็นคู่อาตุบานุปติกายวิหารดีปัจจุบันนี้เราดูเรื่องมาโกขณะโกเลตเวดามุสระมันเก่งยังโกขณะโกเลตเวดามุมันเก่งนั่นลู คนเนี่ยยินดีได้บุกุรีกุยป่าวเจียบุกุรีบ่มาแต่ดามุสอะไรมาเกี่ยวแต่ดามยินดีไม่เชื่อลูกสุดเลยแต่นาราก็เปล่าลูกฟูลวนนี่เลยอะไรเช่นมาแต่ดามยินดีมีอะไรลูกสิอะไรไม่เชื่อเนี่ยเปล่าทุกข์ยากไหนเนี่ยว่าอย่าเชื่อไหมแต่ยังมู แต่ดาวมุกชอบชาบุพระมาดูอัตวะไม่กรรมฐานนั่นลงตัวยังไม่กรรมฐานก็รออัตุวะนุปติโกโกโกโยโกปาวันชิโยสวัสดิ์โกขณะกูเลยไม่ได้ยินเสียงเสวยสุรีนี่ทำให้กูสิ่งนี้ต้องได้พูดรู้เลย คนเนี่ยจงด้วยนิยาเรศสันนิยาเรปุกุรีเอขณะกูหาเลยเว้ยไม่ได้ไม่ได้ยินเสียงเสวยสุรากูสิ่งนี้ด้วยดอกจันทร์สีนี้กูรู้อะไรอาตุบาลุปติสาไม่ได้เดือดสุรากูเช่นนี้ทัดทัดอดีตยันเนี่ยสุสุใส่ใส่ชัวชูนิยามแล้วไม่รู้ชัวมาเรื่องส่ว ก็ขณะกูยิ่งจีบอยู่เลยโอ้ที่ขณะกูยิ่งอ่ะเป็นมันนี่ก็ได้ยี่ลีเนี่ยพงบีร์อ่ะวัดจะเซ็นทัลอ่ะวัดจันทร์จะเซ็นทัลอ่ะมวยนั่นได้เรื่องอ่ะต้องอยู่ทัลอ่ะนั่นเซ็นดีเลยแต่ยันดีเลยลุที่อ่ะไปไม่ลุขณะกูเรียกอ่ะอ่ะตัวเองไม่งูจีเลยไม่สุรุษี มาตรีเซียรีเนปยี่ดีเดนขณะกูว่าทวดเดียกูบอกตัวอะไรมาว่าลูกสุดเลยได้ดูขณะกูว่าทวดเดียหายอ่ะแต่คู่มาเนตเซียมชิวสวาตุยโดนได้เอาอัตุมาลูกขอร้องมันได้ไม่ได้ยังจะเวรีกูสิ่งนี้ต้องได้ยังไม่เอร่ามาที่เสียดาวมาตัวดาวมุดดำเป็นมุสุดเลย ถ้าก้าวเข้าลุยอะไรเราโกโก้กูตัวดังนี้จริงตัวว่ากูตัวดังจริงอ่ะพี่บอกว่ากูไม่กังวลอะไรเอาหนิมกังวลทำไมได้พี่นี่วิสุรุษีกูขณะกูยังไม่เหนื่อยสิอะไรกูตัวบ้าเลยกูตั้งดีเลยมาเลยได้ด้วยสามีมวยเงินเชิดเลยเด็ดตัวยี่สุดเลยขณะกูมามีอะไรสิไปนี่กูจีบี สามีหามาดริดยาเก่าเนี่ยมวยเนี่ยหาเลยเว้ยมาดริดยาเก่าเนี่ยไอ้แกวิ่งนั่นนั่นเล่นจันยังไม่ทราบว่านี่ไปกันดีอันนั้นหาสัวเลยเชิดเลยได้หาเลยลาบเปลี่ยนท่าเลยข้ามาเนี่ยแต่เสียกองรูที่นั่นเลยขณะกูเนี่ยกวนตัวเราเนี่ยจะไปเนี่ยติงท่าเดียวจะคุ้มมันไม่ชิวตัวรู้สัวเลยทูดูเว้ย ที่ได้เนี่ยไหมตัวสุระตุนียาก็เป็นยาวตัวเลยสิแต่ดูมาเนี่ยเดี๋ยวเสียก่อนเนี่ยนี่ทำยังไม่ชิว
เออขณะกูมาสีเดียร์ยารีฮะเพย์ยารีแต่มูสีบีเพย์ยารีเนตเซียกาวนเลยสวัสดีไลลุสิอารมณ์มันเนตเซียกาวนารีจูเนตเซียกาวนัดคู่มาบิสิลูรีเอขณะกูมาสีเดียร์ชิวบ่าวดีก็ทัวร์ลาร์เรียรีเยสิกาทัวร์ลาร์เรียเมียวเยชี นาทว่าอะไรนาฟ้าชีนาข้าวว่าอะไรนาชีสวาลุขณะกูมาทว่าอะไรเดี๋ยวนี้ภาษาก็ทว่าอะไรจันดุยเป็นยังไงทว่าอะไรทว่าอะไรอยากได้คุยอ่ะมวยใจมีรถทว่าอะไรแต่กูไม่ชิวเนี่ยแต่เสียดสงนึกว่าไม่ชิวขณะกูด้วยฮะปุ๊บตัวปียนยาเกาหลีเนี่ยมาเซนเจอร์เนี่ยอยากได้เนี่ยปีเดียร์เนี่ยสุราห์ ถ้าคุณนั่งตรงนั้นก็อดูว่านุบัติหรือเปล่าเนาะมันเด่นเดียวสุรากูตั้งเนี่ยเราดูจิตได้เอลูดูจิตยันเนี่ยกูดูดูดาร์เรกูยุ่งเสมอมาดูดาร์เรตุบยาอยู่เสมอมาดูดาร์เรตันนาราก็พินิจดีเลยส่วนตาพอดีดูไลลูชินเนาะ ตัวดามูรียอดจ้าตัวมาตีจ้าเลยดูดีก็ป่วยอันนี้จีบีโร่ลาเรปาร์เรทเทมัตนาราก็สุราลาเรตนาราก็ดีชงเสียเนตัวมาพิชฟูชงเสียดูเลยเนี่ยอะไรพิชิวทุกวันมาตัวลูจีเนตจะไม่มูสว่ามาพิชฟูเราตัวดามูจะไม่มูรีฮะเนตเสียก้าวหน้าตัวมีมาอุบามาเม่กูเล กูได้ยินเลยลาบารีลูเทนี่เลยกูสวยเลยลาบารีลูเทนี่เลยกูมวยเลยลาบานี่เลยเชิดเลยเดรียลาบานี่เลยลูลาบามูเดลูสิเทมาอายุบิวนี่ลูชินอ่ะตัวดามูรีอ่ะตัวเดลามาเว้ยตัวดามูรีอ่ะเดล่ะอะไรจะคุ้มอ่ะเดี๋ยวมูไม่ชิวอ่ะล่ะฮะ มันได้ไม่ได้ย้อนสวัยได้ทำเช่นเดียวกันเส้นยังไหลทันเนี่ยทุกอย่างเนี่ยขณะกูบอกมาตัวจานนี่เลยยาเรียหายย่อจ้าตัวแต่นาราก็หายย่อจ้าตัวเราส่งลงว่ามันเปล่าดอกมาจะเรียงอ่ะประหารลูกคนเนี่ยนั่นลงด้วยเนี่ยไข่เลี้ยมานั่นลงด้วยมูจ้าตัวดำมือเปล่าส่งตัว ตุ้มยังกูเดาดูสิเนี่ยตุ้มยังเย่บัดดีสิยาตุ้มยังขนาดกูเย่บัดดีสิยาชิวมวยอะไรกูอะไรเนี่ยสิ่งนี้สินาจิไลลูสิเดาดามุสับยาวต่อมาเนี่ยสับยากะมากันดีปูนายีอยู่พิโอเรสกาลูเว่ตะเกียร์ว่ามากันดีสระ เอเยลี่อะไรเงี้ยเลยลงเลชอลงเลสลาเลยปุ่นนั้นปุ่นนั้นมาลีบอกเอ็มดามาชอลงอาจีลูกตุ้มตมีเนี่ยแต่เนี่ยลูกชาลงยังเราสมัยเยสอบยาเยยูเซงอุดวัจจาวีพิอาสีลาอันนี้เนี่ยค่ะมาเราไปชอลชอลลาลาปอยันลาลาสุรากุเยสอบยาทับยาบี เนาะอันนี้แม่ก็ทำสัญญาณนี่เลยอันนี้เนี่ยมายุ่งเสียก่อนเนี่ยไม่เส้นโอ้สูบีโร่ไม่เส้นโอ้ฮะอันนี้แม่ก็รอลาบารีเลือดทะลุเพียงอันจีนเนาะลาทะลุชีเลยทุกทอันนี้โอ้ก็มาพ่นไหลเนี่ยพ่นไหลนักข่าวไปยามเอ็นนั่นเลยช่วยก่อนเราดูขณะกูยี่อะไรเยอะสบายอันนี้ตัวกูปองเบี้ยวเลยจ้ะมูจ้ากระดิ่งปองนั่ง เจนี่เจงเอรียองเสียรีเนี่ยปีนี่เลยแต่ตัวมีเยอะขนาดกูอาชีพเนี่ยเราไม่ที่จะมูลูเปลี่ยวอะไรได้แต่อันที่ว่ากำลังทำข้ออะไรได้เนาะต้องดูแลดูแลฮะกูพิเศษตัวมีกูพิเศษแต่ดามูรีพิลาเรสโรชิถ้าคุณนั่งลงตัวยังมา เราโยนยาเกาหลีนั่นเองเนี่ยปีนี้แต่เลยสาวนั่งลงด้วยอ่ะ
Ada lu, nalung tuan lain lu sih, no. Tuh dah musuh dia dah lah. Tuh dia ngah apa yang jadi nama we? Siapa miara yang kahjar? Tuha terdah lamu, macam itu. Harun so, aduh agama tuan siapa miara yang kahma? Apa yang ni macam itu? Benar, tuan kita mieni di tuan cak. Jasa biar lu. Para pinan tanpa di dunia ini, cerau ini dalam tiga musuh yang habis pula. Siapa yang habis pula yang suruh sih? No, raga sah, siapa jadi nausum biar tanpa habis pula. Nalun tu macam mana yang kaji lor? Pula yang raga ha, siapa masih lor? Pula kunci yang ni lah. Pula lai aduwa kemudahan neng lai, pula lai aduwa kemudahan senda lai sini, tu cuchu neng mida pula tu. Nau semua, lama biar tu anai nemo. Rau sura, no. Eri ma yuzu kemudahan atau dia berkuri ada we. Terusnya aduwa kemudahan kagat ada di dema pare, alam cungtara dema. Siapa bawa tiho neng ama? Atika kemudian lulus. Dua kena gua, yuri ni disautare sura. Tengah jin ni dek tiada. Aku ke masa ini, ni pun nyari ala si dek. Di Israel ni yang cilai lulus ni, yuri hab. Kena gua juga mieni ada, yuri bermian mabe, no? Kau gule cilu yare ni dah. Kau gule Cilu biaya ini, Yusuri uci lah. Ngalai di time ini, ngakana kore malai di time ini sirelu. Apo yang u khabiro 20 yang cilai dekama, Yuri juga mianlah nai. Terusan tuala ni re, yari alungu Yusune be, Yusu mian ni cha pseto biro, Yulu be mian ni re, skal dancer re, Yubu Yuyu cibe mian ni mau. Siapa yang elok sila? Adik yang ni wah, Yusuf kau macam buat apa? Betul jila jila, Yusuf yang ni. Nasib mah, nurah dah pula kan? Inan esai suami cakap ni, mudah mudah ni lama sun, suno. Adik mudah mudah, apa yang lu yang yang suami lo? Siang aku duduk, kama pion piaro tu tua aku mianai. Eri tua ni ni biro sebi barai mianaro so Yusuri mianar. Naga tu ye muda naga lay lah biro. Sebiadi na muda media tua ramu duduk lay pulak lo so. Eri siang aku bah mesir lo so. Nabi san nabi etiwa puri doa etiwa puri doa ido gedor. Di na tua ram. Muda la, muda mila, ngamdi lagi bau. Yusuf jadi kuro tuar eh, di mana tuar mana? Yusuf jadi kuro di mana apa tuar eh lupa. Kalau kemudian ye, ayuh yang mulu tuh. Yusuf lupa mian lagi dora, muda mila dora ngamdi lagi dora. Eri kemudian na lekai mesiu suhi. Tadi aku sahaja lantai ni bo. Tadi mulu, macam mana? Bukuri ha, ko kana web sesi, ko nama biusure bukuri ye kana web sesi. Aloha, nete poya makamu. Siapa di sese surago, cengje intata. Tua dah muri pelakon di tiang, nalong tuan lay bahare. Eri nalong tuan lusi, dan naraga ko pekwa biro, nausu. Adanya ni jadu abis yang nanti om saya tanya mana, dah kemudahan tak cukup, no? Kemudahan tak cukup biru. Di kemudahan tu ada musuh le, kau kau tu ada musuh dunia, tu ada musuh le bawa. Asal macam song siri kau pe. Anak mana lawu ni lu sih, dah biasa cuma biasa. Anak mana sudah tak, temari tu ya kau ya tu alih. Jadi apa kemudahan lawu tu ni le? Kau-kau terdah muka turuah bawa, terdah musuh, terdah muka utai, pesawat usah, tak ada lagi suan touch mana. Sesuara,
โอ้ทวีรวิโยกกูเรศีสิเลยสเปเชียลกูเรศีสิแต่ไอ้กระดามุกกูจะดามุดูว่ากระดามุกว่าสเปเชียลกูเรศีมิวเบที่เสียวต่อไล่ที่เดียวคนนั่งตรงนั้นเลยสิไอ้เจ้าเจสุรียาลามะเปียวเลยนอกจากกูก็รู้พานนั่งตรงนี้อะไรสิอาหารีปฏิกูลาเตียนยาร์ กูสาเรอสาหารานี่เนี่ยปฏิบิโรชีวิตเดียรี่กูตรวจจีบ่าสาหารานี่ปฏิบิยุ่งเวียรี่กูตรวจจีบ่ายาตัวนี้เส้นอะไรพาลีย์ก้าวเนี่ยเป็นเฮลีย์ก้าวเนี่ยเป็ดีนั่นเลียก้าวเนี่ยสบิโรก้าวหน้าเวทตรวจจีบ่าสาจัดเนาะเอ้ยลูกสาวเมื่อสุยิ รัตตะนาโกเพชานัยมาโมหุทุยนีใจเดลิวาเลทุยนีลีมาจะได้ใจเลยจะได้ลีเนอันลูกดูดิฮะใจลูกสาเรเสมิวยาวตัวเลยยศวิญญาณกูเรงะสาหารสาระหะขณะกูตีดันบีจามาบูสาเรสุเรตุยกูตุยไข่ดาวิดาอันลูกมาตุยเวเนใจลูกสาระมิวสุยรัตตะนาลามูลามาเว เอรุลุมาพี่ยาวมาจำมามาพี่นี่เลยเชื่อมาสุรุษย์กูสาเรอสาหาระเย่อันนี้ทาร์กูสิ่งนี้ต้องได้บีรจีอยู่ๆลีเบอยู่ๆลีเบตุยกูสาโรเมทเมงกูสาไลบีภาษาเทศไทยไลบีไทยไลเดชิงอาสาบีโรปะกันเนี่ยมาชีเรทเมงภาษาเทศยาวตัวเรทเมงมาดูโร ภาษาไทยยาวตัวบีเปลี่ยนช่วยทบีมันถือว่าสามารถมองดูภาษาไทยไม่ยาวขึ้นหรอกทุกอย่างช่วยรู้ยากดีเลยทำไมประกันเนี่ยก็ทำไมช่วยรู้ยากกูภาษาไทยยาวตัวอะไรท่านเนี่ยจะไปเนี่ยขณะกูเนี่ยเลยที่ช่วยเลยอ๋ออดวินเนี่ยเลยที่ช่วยเลยอ๋อยี่ห้อเสียอับเสียตัวคุยอันเป็นรูปเสียตัวถือว่าสามารถมองดูเอร่ามีหัวเสียงยามเอ็ดสูรเลยเนาะเอร่าสูรุษย์ องั้นสาไลเดสาอาหาราลีฮะอเปียนบ้านมาดาพ่อบัวเวียพ่อบัวเวียยาไม่ใจใหญ่ลาลาบ้าบ้าคุกิสุรุษย์เนาะตัวสาเรคุกล่าอ่อนเลยเราเดียสีปตาราพี่อ่อนล่าอ่อนเลยเปลี่ยนปีนั่งเล่กล่าอ่อนเราเดียบีโรว่าไรเดียกามาจะช่วยสาจุดจุดมีอ่ะนั่งเล่กล่าอ่อนเราเดีย เราชาวบ้านเยอะเลยค่ะที่ด้วยเลยก็เอาโน้ตอะไรอุบามะปุยามะฮัสุก็พิสุยปุบุลีชีกัยมุสุเอลีถ้าที่ด้วยก็พิสินท่าจ้ะอาจารย์อะไรก็เอลูอะไรเชิงจีเลมิสุสาเรชิมายาสีเย็นยิงกุ้งเลสลาเรสลาอมพิสินท่าเรนั่งอะไรก็เนี่ย ชาวบ้านเยอะเลยค่ะปุ๋ยที่ด้วยอะไรก็เนี่ยไอ้มาชาไก่สามหกเดียวเนาะนั่งนี่อะไรก็เนี่ยเนาะนั่งอะไรนั่งมาก่อนเลยไม่ยากนั่งอะไรก็เนี่ยที่ด้วยอะไรก็เนี่ยชาเยอะยามอะไรก็เนี่ยไอ้ที่งามอยู่เนี่ยปีสองเนี่ยสาหาระมีวะอภิมังมาจารดีฮารีกุลงก็เนี่ยทุกตัวภาษาไทยยาวตัวลูก เราไปยาตากองเราไปผิดผีอะไรสักอย่างที่ไอ้ยี่เช่นนี้คือแบบเจ็ดตัวช่วงเดียวไปยาวตัวสาเรทอะไรแต่ในช่วงเดียวเจ็ดตัวอ๋อสาเรคือสาเรค่ะมาเส้นทางวิรจิกอบีเต้าเดชว่าจะกอบีเต้าเดชสิกอบีปูเลี้ยเต้าเช่นนี้บอกว่าเอเนี่ยมันก้อง เออปูระเอระหัวตีระปารองสุโลชินพุทธบายุโมตีระกายวิญญาณสิบชิดไอ้เช่นที่เช่นว่ายาละมหุติวปูระเอระพุทธบายุเนสัยเนาะปรมาจารย์ก็พีอันนั่งเลี้ยมวยดานนักเขาเนสัยชาเนกุเนสัยเดียวนักเขาเนสัยเนี่ยที่ด้วยกายปตาระเนสัยเนี่ย ชาวโยเดคมา
ขาก้าใจเดียวหรือว่าขาก้าเลยชั่วๆเลยใจเดียวสิ่งหนึ่งเลยใจเดียวหรือว่าสิ่งหนึ่งเลยไอ้เจ้ามาใช้ยาละยาสีดูน่ารู้เนี่ยมาดูสาสาระพอไว้พี่สัตว์เทไลท์ท่านเนี่ยใจเนี่ยอันนั้นยังยาเลยปีนปูเรียเอเรมาเลยเปล่าเลยปีเรียขามาวันไหนจะมายาละ ที่ต้องว่าใช่ละต้องมีขันธ์อะไรเอ้อนั่นเป็นเดวิขันธ์อะไรเจ้ารอขันธ์นับตาระขันธ์วิญญาณลูกคนที่ด้วยปุเวนเป็นเดวิขันธ์อะไรเจ้ารอกายวิญญาณพุทธบาทพุทธบาทยังลูกคนยาตาจะมาสิวาวิญญาณรัตนายุที่ต้องว่าขันธ์ยงสุเรนั่นเอง รันดาโยสุเรยาดาเยอธิด้วยสุเรพุทธบายที่ต้องกูปองตัวเอร่าจะมุ่งยศวิญญาณที่ที่ได้จำบัดดันที่อะไรมามุติมุตตะบัดดันที่ต้องกูพอละแต่เท่าไรลูกศิษย์มุติมุตตะบัดดันพอดีอย่างนี้นั่งเล่นดีเลยที่ด้วยเล่นดีเลยยาดาเล่นดีต้องอยู่ ไอ้ตรงนี้ฮะสาเร็งสาเร็งตรีท่าจีดีตรงนี้ด้วยเลยตัวนั้นอาหารอิบริกุลาเตียนยาสุราจารอกุศลอะไรเดชะภาษาเทพไม่ยอมเข็นที่ยอมตั้งเส้นเลยตายเลยภาษาเทพอะไรด่านเลยเดี๋ยวนี้ยอมจะพิจารณาแต่ภาษาเทพไม่ใช่ดีเลยยอมจะพิจารณา อาซาเจเจตัวปีเดนเอามาสุรุษเนาะนั่นเด็กกับปุโสละสารุงาโรตเบียวเรวายิทำไมไหวมาซาจาร์อาซาเจตัวลูกเอริอาซาอาหาราเรียเปียงเลมูเนะขณะกูว่าทัลลาวิสุเรฆาจารอตอนนี้เทวีมีเดียวเทวีเอราวดุยใครนะพี่อาถามพ่อหูแล้วจะหูเดถ้าหากกรรมฐานละถ้ากรรมฐานไหม สาอาหาราฮะภาษาเทพไม่ยอมเข็นเลยเนี่ยก้าวหน้าว่าละหูไปยาวตัวนั้นเนี่ยเดี๋ยวนี้กงยวนเสียว่าละสาอาลีบริกุลาเตียนสาอะไรแบบนี้เนาะอะไรที่เอาด้วยทารุษีด้วยดามุสอมสิโรสาอาหารเนี่ยเป็นเดบิด้วยดามุรัตตนาโสมีอายุเนี่ยตัวนี้สาเรียกว่าจะมาบูด้วยสาเรียดศิวด้วยสาเรียใช่หรือสาเรียบารู ตั้งสิบวันตั้งสามเดือนสิบเดือนไม่ยอมได้สามเดือนสามเดือนแม่โมเสียมสิบสามเดือนไม่ยอมขึ้นเลยเว้ยตั้งเส้นเลยสามเดือนยอมตัวเรานั่งกันเลยตั้งเส้นเราเราสมมติขณะกูถอยหลังสามเดือนสามอันนี้เคลื่อนช้าไปถอยหลังเบียสิกาถอยเบียชีนี่เนี่ยถอยเด้นักข่าวก็ส่วนนักชีนี่เนี่ยนั่นนับพันชีนี่เนี่ยถอยเด้นภาษาก็จะรู้นี่เนี่ยถอยเด้นอันบ้านนี่เนี่ยถอยเด้นน้องเดี๋ยวไปหาดี ย้อนยารีนี่เนี่ยเป็นเช่นไรสารุงาโรตเบียวเดบะตัวโรตเดียวเทเอ้าเจ้าดีสาหาระที่รู้เลยว่าดุยบะถ้าดุยใครนะก็ไปทางนั้นดูเดี๋ยวสิมันก็เนี่ยดุยเนี่ยดุยทำไปดุยเราตามมาเต็งกับบ้านลูกคนละที่มาดุยมาตีมาไม่ดุยไม่ตีไม่ดุยเว้นยิงเขาเนี่ยเวชนาลี ไอ้ที่อ่อนด้วยจีรากูอาหารีบดีกูลาเตียนยาลูกคอเลยวิดอริเมมาเราด้วยอุ่นด้วยนี่เดียมยาอีพยาธาเลยเราทำอาหารเช่นเช้าเมื่อเช้าคุณเราด้วยนายเองกุมสูอาหารีบดีกูลาเตียนยาสุราคุณสาเรอาหาราบอมาบัดดีเสียยองเสียก้าวเนื้อสุเรมาเตียนยาเนื้อสาวาลูที่ลูกยอร์เนาะเอราส่วนนี้สาอาหาราบอมา ไม่หมดเลยจันนาราตาจันนาอุเพชานี่มาเลยที่ก้าวเราจะสอบยาที่อารอดีฮะจันนาตัดเด็ดยาเลยจันนาที่ก้าวเช่นแต่ดามูเพรีฮะแต่ดามูเพม่ามูนีมูสอะไรเพรียาเลยจันนี้กินได้เลยเพรียาลูเรียตานามาทุกข์อภิสุงอภาเลสเลยจันนาเว้จันนาเย่อเมียกับดูร้อนสวยเอาไว้ซะ อามาไม่ได้แต่ยังดูใครนี่มาเว้ยดีแต่น่าฉันนั่นนี่มา
อวิชชาเนี่ยตนาโกอเมตุเปียอเปญลันตรุอเมตเปติเนี่ยมาตนาโกอวิชชาเนี่ยตนาสุเรปริสัตตุปุพพะมาทีตบาวะเตียนะคู่เพชานได้มาไอ้เดิมเปวะตะคู่อันนี้ตะคู่โพ่ฉ่องนี่ล่ะตนาตาเล่นผิดโตดอวิชชามาป่าอูล่ะสุอวิชชาเนี่ยลุกไก่ฉ่องเยมุก็ป่าแล้วสุ อวิชชาก็มาไม่ได้อ๋อกากะไปตะแกเอาลุ้งนี่ล่ะตนาเอาลุ้งดิตนาอั่วตาเลยอวิชชาก็ปုံมันไม่เห็นอ๋อตัวพุ่งไปพั่วไปเลยพุ่งไปเลยเนาะมะละเราละได้ทีอ๋อวิชชาไม่นิดเสียก้าวหนาวนิดเสียก้าวเนี่ยลูกอวิชชาเนี่ยพุ่งไปพุ่งไปแล้วตนาก็ตรัสตามไปเลย ตรัสว่าปูป้องไปส่งแยกนี่จ้ะแต่จังหวะตันเตียเลยเลยสุดนี่ยามาอวิชชาเนี่ยตัณหาดีนึกว่าอธิกอวิชชานิวรณานันตัณหาปัญญสนานันลูกยศสัพยาตกตันนี่มาฮ้ออวิชชาสุเรสุเป่งหมู่เยตัณหาสุเรตรัสหมู่เยดีนึกเนี่ยเวตันเตียได้มาขี่ตัวนี่จ้ะอวิชชาก็กาไปไล่ ตัณหาก็ตัวจะไล่อวิชชาก็กาไปไล่ตัณหาตัวจะไล่เนี่ยดุริยะทุกข์มีอยู่อย่างนี้จ้ะแล้วลุ้งส่องนี่ล่ะก็อธิกลุ้งส่องนี่ล่ะก็ตัณหาเว้ยแต่จังหวะตัณหากูตมุริยะลูกตมุริยะทิศาภิขอดุขะตมุริยะลูกตัณหากูขอพวงนิติกาพวงปอนุภวิกาพวงนี่คือพระเจ้าเนี่ยกลับมาเลยเว้ย ตนาอันนี้พันเส้นตัวอะไรสวยเด็กเป็นคนแต่จะมุทิตนาโกเพชรบุตรเสียงยังต้องได้เสียอวิชากาลุไม่ยอมด้วยคนนั้นอาหารบ่มานี่แต่เสียมะกามุลุด้วยละอวิชากาลุไม่ยอมอดีตยังอันนี้วิโรสินซาเรอดีตยังอันนี้วิโรทุบเอาเลยเด็กละอะไรลุไม่เทนเอาเขาเนี่ยลุไม่เทนเอาอวิชาอุ เนี่ยเนี่ยเพลย์ไรเด้ค่ะตนาก็ตรวจดาลุไม่ยอมเพราะสุวิชามากายตัวมันตรวจดาวมันตรวจดาวมันไม่ฟูมันดีตัวเองตัวมันตรวจดาวไหนเนาะแต่ยังไม่รู้อวิชาเอกามุกุเลยเพชรชาบิดเดตนาเอตรวจดาวมุกุเลยเพชรชาบิดเดที่กรรมฐานนี่เอที่นั่งลงตัวมุ่ยเอจูเจจูอะที่ก็อะไรแต่ว่าอารันเนี่ยปฏิบิโร กูสาเรนสาเรนแต่นี่มันก็มาอัธวะมารอมหอบูนี่มันก็ยังปูบีโรเยจีเดลุบยอร์ที่รู้อัธวะนี่มันก็เนี่ยคำอะไรถ้ากรรมฐานไม่แต่ช่วงนี้รู้ด้วยละกรรมฐานเอาเทียนมาเทมากรรมฐานได้เนี่ยสัตว์ตมารีเลียบีช่วยเลวเลยมาบีโรยศิเลไม่บีโรสิเดียนี่มากรรมฐานรู้เทียนนี่ละอะไรตมารีเจนเซอะคุอากาวิปัตนาเปียญญา ถ้าปู่ยี่ชีได้ยัยคนนั้นดูกระเบื้องอายุเนี่ยนี่เลยค่ะตมารีเขาเนี่ยเนาะตัวอะไรมาบอลานะอู้ตัวอะไรมาบอลานะดามันเนี่ยมาบอลานะอู้ทุกตัวได้ยัยลบากูเพรารอดท้าเพรตนาอู้ได้ยัยเพรนี่นะตัวตัวดามิฮารีตัวดารุไม่ยอมที่ดูนั่งลงด้วยเนี่ยเพรชาบีเดเลตุยปู่กิโรชาร์ กรรมฐานเท่าเดียวสักทวีสาเรขามาเลยสงสารเดลุสีเท่าเดียขามาเลยเวโยกาเลยสงสารเดลุกรรมฐานเท่าเดียขามาเลยเวกุศิยัยกุขณะนิทาจีวิโรสงนั่งลงด้วยมือลวดเดตะคูเรมอบูเราคู่อาตุวัลลุนั่งลงด้วยเนสาระเนปเดวิยนเสียลุนั่งลงด้วยเนเนา ต้องมุ่งมั่นจะรับบารมีอวัลโลกีนับปีระดับติโลกาจิตคุลงฮะเปลี่ยนมือเสียมะกามุสระโกเส้นยันต้องนับผลลัพธ์เนี่ยเปลี่ยนเสียงก้าวหน้าเรื่อยๆด้วยนี่แม่สุรศิลป์โลกาจิตเย่ตายมือเรื่อยๆด้วยนี่แม่สุรศิลป์บาดูนี่แม่รู้สึก ประมาณสุดเลยมิลลิออนมือดูนี่ไหม
Loga yi boma, ayuni boma, dwe dare se di tula. Era di ufe shabu dwe. Loga yi ma. Pyoziyama gomu shabalu duyam. Duriya madame nidu pioni jara. Parine duron solusi. Jadi Islam hari jadinya aja dulu. Nada yang pule pule hari nuari dulu. Kau dari maji kan itu hari ngari dulu. Macam ini hehure yang ame ni tamu rifir. Lurai ham macam ini disong ame surah. Apa sih kau pilih asih dong, no? Cemie di mana sura? Cemie yang apa sih mana? Loga jadi mah cemie itu cukup sih mana sura aku? Tapi biasa sura masih bu. So yang Thailand ni ada ni kami juga sih deh kokan aku cium sura. Tapi sabda aga, kan aku yat harah, duka ini yat harah bahre. Duriyaro, tarawariyaro alo mthemu, pawa yathara, channa dukha yathara alo mthene. Yasabhya alo mabu, shokana yikoji yathara, dukha yathara vede. Hodali, yasile yathara, yasile ji viro, yasile dongcha viro, jiya shuya pyoyare. Toto eri pyoyara takurela alo zubbe hongle, tajaja miyasi nara alo, miyasi yoga alo, miyosum phila. Nah nak kau, karena aku sih demi apa, bayar apa hebi, di, kau duka biri, yari juga, tu tu bawa ka, tadi lepas sembunyi ni leh kama, kupsi cenderung kupsi dengu duri ati ni, sembunyi aku sura cenderung mana, nama fia lejen sebiji tokari filadia, tengah aro. Kuih buah hati cahsen aja loh sih. Cita lang malu meyare. Cakwai upcak kuthare. Walau untuk lunen lelutare. Tadalu be. Pemah baji awu eribu masau. Cita lang macolai ne colai dana ajam. Ero loga jima. Biasa yang solo tak kuam sih. Nah, upama dekhu biawa mesurusi. Yesus dia betah le, upama le dekhu sih. Dudia go si kuatnya, kuatnya mah si le betah. Betah biro, adi kuat go dekai ne. Mien tua, si tersebut payah ne, mien yang kau upsha mesurui, naga tamu lai. Adi luye ni tahu senarai, naga dah muat hari, si tersebut mama face ya bu tuam, si tersebut face ni ya mana sebab, ado adi luye ni tahu belum ni mana senarai, ado luye buah ada macam, tapi naga dah muat hari luye, minta sahun aku mama lain ni mai minta main surat. Kukhiswa dhimiyaan luriya purong bohne. Kupi yoga so pshin piya. Chao ni cha piya. Adhikure mobao, yaya shira. Erlu, loka jima amma khande pangwa jima shaulan ni cha ra. Pyosya srape ma shimne. Tache maya dhkhare dhwama. Era jamulu, loka jie. Ani emian aku, nalung tu emi, nama logi, na bira datinya. Toga ji abios ya dekuma mesi bala. Ujin najin tijin surat siya dekari ne. Toga yau ni de loga ji belu. Tahu nalung tu emi apa? Bille yore, pemarat ya aku fesanai ne dah.
ตติยาจีสวาทาเลยอัปปมาระสุเรตติยาเนี่ยกุบวะกูนิไทยตัวไหนเนี่ยตติปูก้องลาสิเลยไม่มีเนี่ยนิตัวสิเลยทิฏฐิอาโกนั่งลงด้วยเนี่ยอาเช่นแต่เล็กก็ไม่ทันจะคู่เว้ยน้องก็ไม่ทันจะคู่กับบารอสเลยตบะติงคาริตุอานิสานุปติ ติงคาระสุระยิ่งยิ่งทำยังติงคาระสุระลูกจ้าจ้าทำยังเลยติงคาระติงคาระสุระเยสีมาเทนลาเรอายุไม่ผิดผิดนามาจังเรตั้งไม่ผิดผิดนักเข้ามาเจ้าลาเรนั่งไม่ผิดผิดเลี้ยมาด้วยอะไรร่างกายไม่ผิดผิดคณะกูที่เรที่ด้วยเสกุจังสิลูยาเรยาเรไม่ผิดผิดเจ้าเนี่ยเรเจ้าเจ้าเนี่ยเรก็พันนี้ทุลุทาร์เร ชิวเดียนันเดียชิวนันเดมาติงคาระเดียรีหาเปียมะเยรำชิวพิชิลูอารมณ์เบียชิเดเบียเชมาสงดาจามะพิลาบีเรนเอาเบียเชมาสงดาเมทาวราสุระเบียมาบีชิว ฮู้ดว่าเจ้าได้ใส่หนูพิลาบีเรนเอามาอาบ่าวว่าลงว่าเปลี่ยนไปตัวละอันนี้สักอาฮู้ดว่าตั้งบอดีเป็นยามาชินีรำฮู้เป็นเนี่ยเจ้าได้ใส่หนูพิลาเลยฮู้ดว่าบดีเวดีพิลาบีเรนเอาเปลี่ยนไปตัวเลยเอริลุติงคาราเดียมันเนี่ยเจ้าได้ใส่หนูพิลาไม่พิลาบีเปลี่ยนไปตัวเลย ก็ขนาดกูมาชีเรยูดีอาเวพีพีนันดีอาเวพีพีกูบอกว่าจะมาชีเรยูนันดีเวพีพีอารมณ์ฮะพีพีเปลี่ยนไปตัวเลยยาเรจีเวเปียมาทาวราสวามชีวุสรากูอเมริกันนั่งลงด้วยสัญญาโกอันนี้สันดุปติอันนี้สั่งลูกพ่อแม่ท่านท่านอดีตยันเนี่ยชุ่มเยี่ยมเลยแต่ก็ไม่ทันได้คุย เมื่อเรื่องวัวสิ่งนี้สิ่งนั้นชี้นี่เลยก็ไม่ทันได้คุยเอเรื่องลูกมันเมื่อเรื่องวัวสิ่งนี้สิ่งนั้นชี้นี่เช่นอะไรอย่างข้าได้เมื่อเรื่องลูกสิ่งกัดชี้นี่เช่นนี่อยู่เพื่อชาวบ้านในตัวเลยมันกันที่สิ่งตัวไหนเนี่ยบอกเนาะมันกันที่สิ่งตัวไหนแต่จะว่าวิบัติในเรื่องทั้งเด็กมาอะไรสักลูกชุ่มยาเรื่องสักเอเรื่องมันเมื่อเรื่องลูกกู เราไม่มีอะไรกูกูนั่นลงด้วยมันมีเรื่องเส้นยันชีกูยกขนาดเลยมันมีเอวเสียมันมีเอวมีละช่วยชาในเรื่องสุดเลยวันนี้อะไรกูเส้นยันเส้นอาชีพอะไรวะเช่นเนี้ยมั้ยพี่บีเปลี่ยนในเรื่องพี่เปลี่ยนเส้นยันอะไรพี่เดชเส้นยันต้องได้เชียวมันนี่เรื่องอะไร ไงดียุเพ่เนี่ยเพียงอะไรดียุเพ่ลูกไม่เส้นยังไม่เส้นอะไรลูกสิเอเรลูกที่มีนี่เสียชีเลยเอริลูกที่นี่เรื่อยสุดอัตนาลีจะคู่กับเส้นอาชีกูกรายจะกับพี่โอเรอัตนาไม่พี่พี่ตุ้มยาจะกับพี่โอเรอัตนาไม่พี่พี่ติชาสุสัยวินาทองจีแต่เช่นนั้นนาทองนาไม่พี่พี่ตีลงนั้นนาทองนาไม่พี่พี่ ชีก็ตั้งนี่ฮะเปลี่ยนตัวมันนอกจากตั้งบ่อแล้วเอริบอมันไล่ตายอันนี้ละอ๋อสกายเปลี่ยนลูกชิ้นนี่ชีก็ตั้งนี่เปลี่ยนนี่ละนอกจากตั้งนี่ละดิดดิลล่าเลยเอร์บ่มีอุศรลงกุฏิชาที่ตั้งจีไรปูติชาตั้งดูเบยศิษย์มีอะไรเส้นสวาเลยเปลี่ยนลูกนี่เลยน่าจะอะไรตั้งเปลี่ยนลูกเดือดรู้เบย นักข่าวงานนั่งชิวอะไรนั่งหาอะไรเปลี่ยนเลยนี่เลยเลยอยากบอกที่ดีเลยที่ดีมันจะมีอะไรเปลี่ยนเลยนี่เลยพี่บีเปลี่ยนตัวอะไรสุดเลยตัวเนี้ยยศินเนี่ยเส้นยศินก็มีอะไรเส้นอายุนับเปลี่ยนตัวเราหมดบุมีเนี่ยมีสิ่งอะไรยืดตัวบีนั่นเนี่ยตั้งตั้งอะไรเปลี่ยนตัวเราหมดบุ
นาเรียอะไรเปียกตัวละเว้ยนากาเลยเว้ยเปียกตัวไปนักเขาเนี่ยนะคนนั้นยาอะไรเดียนักเขาไม่เอาดอกที่อันนั้นเปียกตัวละเนี่ยคนนั้นนักเขาไม่เอาดอกจะเอาแท้อธิพิลาเลยยาละพี่เด็กคณะกูที่ดูมาเลยเว้ยที่ได้ไหมยาละมาเลยเว้ยที่ได้ไหมเอรู้ช่วยชาวเปียงด้วยนี่เลยตัวเดียร์กูเสียงต้องได้ที่นี่ตั้งแต่ถึงขาดีดูอันนี้สารุปติโลกอล กูใส่เลือดสารพูดเช่นชาวเราบุดูเหรออะคุณใส่เดียวมั้ยจะให้ใส่เดียวมั้ยใส่หับยองเลยนี่เลยสัวไม่ได้มาเช่นชาวเออดีกรรมฐานกูเลยเว้ยเส้นยันต้องได้ปีรุ่นนี้ยังไม่แต่อะไรกรรมฐานจะคู่เว้ยน้องงั้นนะแบบกรรมฐานจะรับปารอง มารณะติญญาขอปณะตาอิสระดันตุปัฏฐิตาหอดีเดมารณะติญญาสุระเตียเมสุระมัตตาเตียเมสุระมัตติญญาแบบยังสิเนโกโกมันเตี้ยวลูกมันเทนเนลูกรสุลูกเตียเมติจินเดียหาลูกได้ผู้เมียเลยลูกเย่ได้หา ดูเราเนี่ยแต่มันเนี่ยที่ส่งยิ้มมาเว้ยส่งได้เลยสิแล้วกูยังที่ส่งมุตัวยังที่ส่งมุที่เจนเดียยังตัวว่ามีบางคนนี่เลยใช่ไหมปูพี่เราเราลงดูสิเนี่ยที่เราลงดูสิเนี่ยจะเอาไปบ้าพี่ดูสิตาวิกาปูพี่ละอันนี้ยังไม่ปูเดล่ะ อันนี้ยังบูดได้ละดีด้วยจ้ะที่จริงเดียวกูยังใช้วันละเลยลูกสาวเอ็ดเชื่อว่าเราที่จริงเดียวกูสิ่งนี้ต้องได้สุดก็นี่คือมาสุดนะอาบิสกามหกคนเนี่ยเช่าเดือนลูกตองเทงเอาเทงเลยอามาอะไรอามาที่ยังจูดาจันนั่นแหละพี่มาที่เจ้าฮะสิ่งกูเย็นเทมีสิ่งเดียว แต่ยามาสุราอุติลาเรปุกุลยาห์กูกูเย็นเทมีสิ่งเสียอะไรเดล่ะเราตีจริงเดียวสุราเชื่อมีพิบอนไหนเนี่ยลูกกว่าเส้นยันต้องได้ผูกไม่ได้มาเยจีเรลูกสุรุกูตั้งนามาเส้นยันต้องได้เนี่ยไหมเยสับยังก็ ขอเลยอัตตสุระดูเรียบร้อยอัตตสุระอายุกันเดียร์กับพันธุ์ดีเบียร์เร่เชื่อสิวิตเดนเดรีนันเดียร์เนี่ยดูพี่เด็กนันสิวิตเดนเดรีตัวเขาเชื่อเดียร์นันเดียร์เรื่องสังเชื่อเด็กอัตตลูกขอเลยอย่าตัวโตเอริตบ่าวเดียร์นักคุณลุงฮะ อาจารย์ยังพิจารณาพิจารุตุรุกุเรงะไขมามุมชีจาวุไม่ไขมาวปีเอตุเอตตะดังเลยฮะลงกุตุรองเนี่ยยศวิญญาณก็หอดอะไรที่เอตสุราลีเชื่อสิวิจารณ์นั้นสิวิจารุสุเรตบ่าววัดยาลีฮะเสร็จแล้วปีเราชินดันเนี่ยบูด้วย บาลูอาญาโรบาลูอาดงสุยอัตตาตาปัตตาตุปะนิปะตาปัตตาตุปะปัจจาปัตตาตุปะตาแต่ชูตุนชูโตแต่ชูเจนเนสสันนี่อัตตาไม่ชูโรกุสุยตีตัวไหนอัตตาอ่อนทายเนตีตัวไหนอัตตาไม่ชูในอ่อนลงในเนี่ยดีอัตตาก็ไม่ใช่เนาะเออแต่เส้นนี้เจนดี ชูด้วยชูโตเลยเนี่ยสั้นๆนี่เลยลูกพี่เราเลยไปอ่อนลงเลยตีว่าเลยอยู่เดียวแต่ไม่ชูในอ่อนลงเลยลูกเสียงตีด้วยเออรู้ยังแต่สุราถ้าเลวินลีลีเนี่ยสั้นๆไปรอนี่เลยน้าสาหารันเนี่ยประเทศนี่เลยสาหารันมาใส่เนี่ยตีส่งตัวไหนเนี่ยถ้าเลวินลีเนี่ยประเทศเดียสาหารันเนี่ยประเทศเดียเรา
ตัวดูยัดในน้ำมันชิวตัวกูยืนในเด็กเชนเนี่ยอุปมาบ้านเนี่ยดูตรงสุดพี่น้องในมีเลี้ยพี่พี่ซีมีก็เลี้ยพี่พี่ท่อนหาจีอะไรมีท้องทะเลฮะบ้าบ่มายัดในเนี่ยตรงสุดมีสารเลี้ยบ่มีสารเย่มีสารสูบอยู่ในซีเลี้ยบ้าวจริงอะเลี้ยทุบออกซิเจนสักเนาะอะไรมา มีสาเอ๋ซีเอ๋เลี้ยเอ๋อะไรต้องกูเย็บบังบูมูลีเนี่ยตัวยัดดีเนี่ยละเลี้ยไปก็อารมณ์เช่นนั้นดีมีอะไรก็มาเว้ยมีสาโกมาอะไรยังก็มาเว้ยสิขันตัวอะไรยังก็มาเว้ยเออตัวยัดดีมูฮะมีสาเอ๋ซีเอ๋เลี้ยถ้าบังบูเนี่ยละ เราตู้แต่เช้ามาดีพอมาเย็นดีเนี่ยอะไรสูเอร่าลีเพลย์ได้เนี่ยเดี๋ยวไปเนี่ยดีมีดอกเลยอยากจะเอาตัวเอร่าลู่เอลู่เอได้หาเลยเว้ยแต่ชูตัวนี่ร่ารู้สาหาร่ารู้ที่หาดีพอมาชัดดีบีร์นี่อะไรพี่เด็กแต่คู่กูเจ้ากวยตัวนั้นเนี่ยที่ได้เลยหาส่งส่งตัวมาเว้ยติดใจถ้าอย่างนั้น เราไปจำมาจำมาในนี้ลูกเรียอสิเรนเนตุไลลูกเชนเนตีตัวจ้ะที่คู่ขนาดกูที่ไรแต่เนี่ยแต่ส่งตัวจ้ะเราดีไหมแต่อันนี้ลูกเจ้าจ้ะลูกเรียแต่ก็อันนี้ไม่จำยาวยาเลยไม่จำมาลูกเนี่ยเต็มมือเลยตู้เทมุลงแค่เด็กกูเป็นเนตุไลลูกเนกเกตีพิจารณาเป็นผู้เสียดีพิจารณาเลยขยับยาตีได้หนาไหม เออที่เสียใจนี่ลมยาลุที่มีเสด็จเดียลมยาเรลุยาสับยาหัวนะนายโนติงกรันตีนะมหาตีนีนะเมสุนะมหาตีนะตุยเสด็จกับยาเรดีแต่คลีกุพเชมเปเปเมลเลนเดียลมยาหนีเดตีกุจ้องยาเรียลมยาเรลุกอยู่ชัวร์วิบยอดอะไรข้าจะรอ แต่ดังกงอินเลตีไหมการกงอินเลตีไหมแต่ดังในกงในการในกงเนี่ยนโยบายลงกงนู้นเลตีไหนเนี่ยมากงนี้กินเลยสี่เรนเนตีไหนเนี่ยตีจริงเดียร์ลีมิวสุบิโรพอบยาละเนาะแต่ดังกงนู้นตีเช่การกงนู้นตีเช่แต่ดังในการนโยบายลงกงนู้นตีเช่สี่เรนเนตีเช่อุปสิริกายการนู้นอ๋อ ตีสิฮะเจ้าเนี่ยมีอะไรอะไรเอซีเรนสวยใช่ไหมที่อุปสิริกาสวยใช่ไหมป้าป้าร้องสุดโยกอะไรเลยป้าโยกอะไรเลยตีร่าเลยเว้ยแต่เอซีเรนดูหามอยู่เว้ยโยกอะไรพี่ตีตัวละคณิกิสุยเพราะว่าพี่มาโดนนั่งท้องเสียชีวิตวิลีตีส่งนั่นดูเลยกูไปโยกอะไรตีส่งตัวนั่นดูเลย ก็บอกมาสุดเนี่ยเราไม่รู้นี่ตาเรียตรุตีนี่สิลุตีจารามหัวบุโยกันเนี่ยด้วยวิโรมาขนาดนี้ลุตีตัวจ้าอาชาตีตัวจ้าเอ็งรู้ดูดีเหตุเดียห์อันนี้เรื่องวันนี้เนี่ยนี่ทำอยู่สิ่งต้องได้จีรเอาไว้มารณะติญญาขอบรรณาตาอิสระ ตุปฏิดาพอดีตีในนี้สุเรมติญาโกมาทาวะไอ้ที่ทาเจียนเนี่ยพาโจชิโร่ทาตุยนี่พาโจชิโร่บ่มีมาเลยอ่อนนี่เลยตัดที่กาวน่าเลยจูรู้ว่านุ่มสุบีน่ะเลยโกกุมาเดือดเทมีเลวเชียนลงไหมเลวเชียนสบายเลยเลวดังอากุตุรีเลวดังยังกาวน่าเลวดังเนเน่ไหมเนาะเลวเชียนลงไหมสระ มะเขาเนี่ยไปเฟลโลเชนาดูว่าเฟลตันดูว่าเว้ยพี่ๆมะเขาเนี่ยไปป้าป้าทำไมเราไม่ดีมันน้อยสุดท้ายรู้สึกว่ามะเขาเนี่ยไปมาเปียร์ละเอริลูกเชล่ะเอริโรที่กำลังทำงานอยู่ยังสอบยาปีนะยังโชคดีเราเปียร์ไม่สวยปรมากรรมทางงานกูขันนากูตุดว่าขันนากูเย่ไม่ได้ไม่ได้ยุ่งสบายสุรากูเจนี่ทัดทัดด้วยบ่ถ้ากรรมทางเท่าทำไปเนาะ
เจนี่เส้นได้ไหมเปล่าที่เอาเส้นได้ไหมตู้บอมาเลยตัวดำมุมไม่ใช่เอาโก้ขนาดกูบอมาเลยตัวดำมุมไม่ใช่เอาตัวดำเลยสุดท้ายน่ะพี่ตัวที่เที่ยวตุ้ยเส้นได้เจนี่ท่านจีแต่ว่าได้จีแล้วกูอนุปัติลูกคอเลยอนุสระแต่แกเส้นมาได้ตัวโมอัตถะปฏิสัญญาเนจีละ ไม่ได้เรื่องสุรานี่เจนี่ท่านจีเลยเอ้าเวกมันท้าทุกเดือนหรือเปล่าเนาะแล้วเด็กคือว่าอาหารปฏิกูลติญญาเนี่ยกูสาเร่สาหะดาสาเร่เชยมาเส้นนะยาตัวพี่สามาตีอะไรอะไรสีดาวรอสาเร่เชยมาเลยไหมเชื่อใจว่ากูนั่งดูมีรสสาราตัดนาวเพรอะไรก็ คนนั้นก็กูกายว่ามาเปิดอะไรจะหนาวเปิดอะไรแล้วจะหนาวก็เลยมีอุจจุตัวอะไรตัวแต่นี่ยามาด้วยยังแต่นี่ยาด้วยเขาจะมองอะไรจะหนาวสุดาจะพยองตัวอะไรอุบมาเด็กคุยพยองไหมกูว่าโมรามยันเนี่ยกายจะสิเวทาร์ปัจจันลูลูเอริกายยังไงเนี่ยปรมาดีกายอยู่จะต่างต่างเนี่ยนี่ละไอ้เช่นว่า ก้ามาจะคู่เพื่อนมาดูสวยเสียงทุเรศก็จะรู้ก้าบอกมาอะไรแบบนี้ดอกวิโรก้าอยากได้กุยดูจีบออกมายาวตัวแต่หน้าอะไรยาวตัวกุยดูจีบยาวมาสุดตัวไอ้เจ้าไอ้กุยช่วยไว้ไล่เดี๋ยวช่วยยาวมาสุดตัวแบบนี้กุยไม่ใช่หรอกไอ้เจ้าช่วยไอ้เนี่ยนี่จะคู่ไว้เลยไอ้ตัวไว้ตัวไอ้ตัวยาวตัวแต่ดามูดีกูไปเนี่ยหาจะคู่ออกมายาวตัว ครูบอกมาเชื่อหรือบอกว่าเปียดเปียดว่ะรู้เลยทั่วดูเว้ยกูเกี่ยวกับปู่รอมยาดีคนเดียวเนี่ยด้วยอะไรที่เดียวเนี่ยด้วยอะไรด้วยอะไรเชิญจะด้วยเนี่ยอะไรแบบนี้สมมติด้วยแบบเราเดียวด้วยตัวแบบเราเดียวเนี่ยเปียดเปียดเนาะเราเดียวด้วยแบบเนาะเวลามาตัวด้วยละรู้สาวละไม่ได้มาเทียนชาเลยบอกเนาะอะไรด้วยแต่นายจะบอกดีอะฮะตัวก็ ตัดระพินันดีนี่ทำไมเสียจะมาหอดระไม่ได้มาตัวว่าจะตัดระพินันดีนี่หูตัวอะไรดีตัวอะไรหูยาวอะไรดียาวอะไรตู้เนตเตอร์ดาริยาอย่าอยู่เลยแล้วสิ่งอันนี้อะไรเนี่ยเสียงอายุโมตั้งใจรู้ใจเลยตั้งโมอันนั้นรู้ใจเลยอันนั้นโมอายาตาโมใจยาตาโมตัวเปลี่ยวเปลี่ยวไปดูตัวนี่ละตัวตัวนี้ละเว้ยอย่าอุตคุกับปีติคุบีเปลี่ยว เอร่าจะมองดูที่ตนาเรียบเก่งชูซาอัตวาราพิเศษปอแล้วก็ยี่เย่พี่เจ้ามาเก่านะกูเลยเว้ยเส้นยันเส้นตาเมย์ตึงคาราดิอารีเย่แบบนี้เลยตัวนี้กูเลยเจนยันทัดเส้นยันต้องได้ยังไหมเราสมาเพราะว่ามาติดส่วนยันเนี่ยส่งได้เลยสุดที่เจนที่เอาเลยเว้ยกูยินเนี่ยนั่งลงในมาเมย์นะแต่ดีเนี่ยเส้นยันต้องได้ยังไหมซะ ที่กรรมฐานงามอยู่เพียหอดคิดแล้วนับเสียบีโร่เอ้ยอะไรเนี่ยรู้มาเพียรู้เอ้ยอะไรมันเล่นนี่วิสัยที่งามอยู่เนี่ยกรรมฐานงามอยู่ทุกยุคสมัยบีโร่ชัวร์เลยเอ้ยรู้ชัวร์รู้สิที่ปุ๊กว่าไม่ตีกันมาเลยไม่ตัวยานับเสียตอนไหนมาเลยที่อะไรอย่าตอนไหนมาเลยยาสบายเลยรู้ขอละนั่นสิระตีว่าเลยไม่จ้าเกี่ยมมาเว้ มาจ้าเกี่ยมมาเว้กี่ลีดาอัตวาริกิ่งกว่าเลยยานับเช่นไหนมาเลยสบเราอาบีชาโรมีสบยาที่กำลังอ่านกูเลยกูจูดาอัตวาริเมื่อสุดไม่ตีกันไม่ยานับเช่นตอนไหนมาเลยแต่ยังที่ต้องดังนี้ฮะคิดแล้วนะยานี่กูตีดังหอเลยตกเชื่อมันจะมาดูมีอะไรลงด้วยแต่ยาสุรากูมาด้านในอยู่จะปีเด็กขมา ยาโบราณสมัยใดก็ไม่ทันเล่าสุดที่มาที่เนี่ยเนี่ยเส้นยันเส้นตาจีไม่พิเศษแต่ยังว่าเส้นยันต้องได้เชื่อฟังมันก็เนี่ยที่มีเดียวยาสินในเนื้อลูกกุศิกุศิมาตาบีโร่ทุเรศวิหะก็ไม่ทันเล่ากูนี่เส้นบัวมาที่ลูกเส้นยันต้องได้เชื่อฟังพิโรจามาพิเศษลูกแต่ที่ท้าวิจูซาอาทุนในยาวาสิกงตรี